ది మోస్ట్ అవైటెడ్ సీకో ఇకో డ్రెస్ మెటీరియల్స్ అయితే రీస్టాక్ అవుతాయండి. ఏం కలర్స్ అయితే వచ్చినాయో నేను ఓపెన్ చేసి చూపిస్తాను. చూసుకోవచ్చు అండి, ఇవన్నీ కలర్స్ అయితే వచ్చినాయి. ప్రతి కలర్ కూడా మల్టిపుల్ పీసెస్ అయితే ఉంది. అండ్ మనకి ఇవన్నీ అయితే 3 పీస్ సెట్స్ అండి. దుపట్టా అండ్ టాప్ అయితే 2.5 మీటర్స్ అయితే ఉంటుంది. బాటమ్ వచ్చేసి 2 మీటర్స్ అయితే ఉంటుందండి. కొంచెం గ్రీన్ విత్ పీచ్ కలర్ కూడా అయితే వచ్చింది అండ్ చూసుకోవచ్చు. బ్లాక్ కలర్ కూడా లాస్ట్ టైం అయితే చాలా మంది కావాలని అయితే అడిగారు. సో ఇప్పుడైతే మళ్ళీ రీస్టాక్ అయితే అయిందండి. లాస్ట్ టైం అయితే చాలా మంది కావాలన్నారు, బట్ చాలా ఫాస్ట్ గా అయితే సోల్డ్ అవుట్ అయితే అయిపోయింది. చూసుకోవచ్చు, చాలా మంచి కలర్స్ అయితే ఉన్నాయండి. మనకి ప్రైస్ అయితే తెలుసు అండి. సింగిల్ సెట్ తీసుకుంటే మాత్రం 12,999 విత్ ఫ్రీ షిప్పింగ్. ఒకవేళ మీరు 2 సెట్స్ తీసుకుంటే మాత్రం 2,400 విత్ ఫ్రీ షిప్పింగ్ అయితే ఇస్తున్నామండి. నేను ఇవన్నీ కూడా ఓపెన్ పిక్స్ అయితే ఇస్తాను. మీరు మన వాట్సాప్ లో మెసేజ్ చేస్తే నేను ఇవన్నీ అయితే ఓపెన్ పిక్స్ షేర్ ఇస్తానండి. చూసుకోవచ్చు, చాలా కలర్స్ అయితే వచ్చినాయండి. నేవీ బ్లూ కూడా వచ్చింది. చూసుకోవచ్చు, నేవీ బ్లూ విత్ ఈ మెహందీ గ్రీన్ కూడా అయితే వచ్చింది. చూసుకోవచ్చు, నేవీ బ్లూ టాప్ విత్ మెహందీ గ్రీన్ బాటమ్ అయితే వస్తుందండి. మనకి అయితే చూసుకోవచ్చు, చాలా మంచి కలర్స్ అయితే వచ్చినాయి. అండ్ డిజైన్స్ కూడా న్యూ డిజైన్స్ అయితే వచ్చినాయండి. అండ్ మీరు మన వాట్సాప్ లో మెసేజ్ చేస్తే నేను అన్నైతే ఓపెన్ పిక్స్ అయితే షేర్ ఇస్తాను. థ్యాంక్స్ ఫర్ వాచింగ్.